สวัสดีค่ะ พ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องบ้านหนองแคทั้งสองหมู่ที่เคารพรักทุกท่าน พบกันมื้อนี้วันจันทร์ที่ 27 กรกฎาคม 2569 ก็มีข่าวสารมาแจ้งประชาสัมพันธ์นำกันอยู่สองเรื่อง เรื่องที่หนึ่ง มื้อนี้นะคะ ทางอาสาจากปศุสัตว์อำเภอธวัชบุรีนะคะ เพิ่นก็สิออกมาฉีดวัคซีนปากเท้าเปื่อยของงัวของควายให้พ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องนะคะ สำหรับพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องนะคะ ผู้ใดที่ฉีดวัคซีนนะคะ ให้งัวให้ควายนะคะ ก็ให้เอางัวควายไปคอกนะคะ เพราะว่าตอนนี้ทางเจ้าหน้าที่เพิ่นได้ออกมาฉีดให้ทางด้านหมู่ 17 ก่อน หมู่ 7 นะคะ หลังจากที่เพิ่นฉีดวัคซีนให้งัวควายของด้านทางหมู่ 17 เรียบร้อยแล้ว เพิ่นก็สิมาฉีดให้หมู่ 7 นะคะ ก็แจ้งบอกต่อๆ กันไปนำนะคะ เรื่องที่สองนะคะ ปีนี้นะคะ เข้าพรรษาก็ตรงกับวันพฤหัสที่ 30 กรกฎาคม 2569 นะคะ แรม 1 ค่ำเดือน 8 ก็แจ้งพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องนะคะ กิจกรรมของวัดบ้านหนองแคของเฮานะคะ ก็สิมีการทำบุญตักบาตรถวายผ้าจำนำพรรษานะคะ แล้วก็มีถวายผ้าอาบน้ำฝนนะคะ ก็เรียนเชิญพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องนะคะ ก็อย่าลืมนะคะ ออกไปร่วมกันทำบุญนะคะ ถวายเทียนนำกันนะคะ ในวันที่ 30 กรกฎาคม 2569 ณ วัดบ้านหนองแค พร้อมด้วยวัดป่าสุทธิมงคลหนองแคใต้นะคะ มื้อนี้ทางผู้นำชุมชนพร้อมด้วยคณะกรรมการวัดนะคะ เทิงสองวัดของเฮานะคะ ก็ได้มาตั้งโต๊ะรับบริจาคจตุปัจจัยนำพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องบ้านหนองแคหมู่ 7 และหมู่ 17 นะคะ เพื่อจะนำจตุปัจจัยนะคะ ไปซื้อเทียนจำนำพรรษาพร้อมด้วยเครื่องถวายนะคะ ตอนนี้นะคะ ก็มีพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องนะคะ ได้มาร่วมบริจาคนำเฮานะคะ ผู้ที่หนึ่งนะคะ ก็คือคุณครูอามีนา ศิริเกต พร้อมครอบครัว มาร่วมทำบุญนำเฮาเป็นเงินจำนวน 100 บาทค่ะ ต่อมาอีกก็มีครอบครัวของคุณพ่อสุพี พานสถินนะคะ มาร่วมทำบุญนำเฮาเป็นเงินจำนวนอีก 100 บาทค่ะ ต่อมาอีกก็มีคุณแม่ดวงรัก ภักดียุทธ พร้อมครอบครัว มาร่วมทำบุญนำเฮาเป็นเงินจำนวนอีก 100 บาทค่ะ ต่อมาอีกก็มีคุณครูโสภา เศรษฐแสงสี พร้อมครอบครัว มาร่วมทำบุญนำเฮาเป็นเงินจำนวนอีก 100 บาทค่ะ ก็ต้องขอขอบบุญขอบคุณพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องทุกผู้ทุกท่านนะคะ ที่หลั่งไหลกันเข้ามา มาร่วมทำบุญนำเฮานะคะ ทางคณะกรรมการวัดนะคะ ก็ได้ตั้งโต๊ะอยู่ที่กองทุนหมู่ 7 ก็ขอเรียนเชิญพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องผู้ที่มีจิตศรัทธานะคะ มาร่วมกันทำบุญในครั้งนี้นะคะ เพื่อสิซื้อเทียนถวายพร้อมด้วยเครื่องถวายต่างๆ นะคะ แล้วก็ไปร่วมกันถวายอยู่ที่วัดบ้านหนองแค พร้อมด้วยวัดป่าสุทธิมงคลหนองแคใต้ในวันที่ 30 กรกฎาคมนะคะ